హలో వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి? మీరందరూ బాగున్నారా ఫ్రెండ్స్? ఈరోజు మీకోసం కళ్యాణ రసం అనే ఒక మంచి రెసిపీని షేర్ చేయబోతున్నానండి. చూడండి, దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ కూడా మెన్షన్ చేశాను. ఇది ఎక్కువ మనకి మ్యారేజెస్ ఫంక్షన్స్లో ఎక్కువ పెడతారనమాట ఇది. సో ఇదైతే చాలా స్పెషల్, మ్యారేజెస్కి అయితే పెడతారు ఈ రసం అనేది. ఇందులో పెప్పర్ వేస్తాం కాబట్టి మనకి మెయిన్ రైనీ సీజన్లో చాలా హెల్దీ అని చెప్పొచ్చు. కోల్డ్ కఫ్ నుంచి కూడా మనకి రిలీఫ్ అనిపిస్తుంది అనమాట. పిల్లలకి పెద్దలకి కూడా చాలా మంచిది, మెయిన్లీ రైనీ సీజన్లో. సో దీని ప్రాసెస్ ఏంటో చూద్దాం ఇప్పుడు. చూడండి ఫ్రెండ్స్, దీనికి కావాల్సినవి జీరా, వెల్లుల్లి, అల్లము, ఆ తర్వాత మిరియాలు, ఎండుమిర్చి, ఆనియన్స్, కరివేపాకు, పచ్చిమిర్చి, చింతపండు అయితే నానబెట్టుకున్నాను వాటర్లో నేను ఇలాగా. తర్వాత దీని రసం సపరేట్ చేయాలన్నమాట మనం. చూడండి, నేను స్ట్రైనర్ హెల్ప్తో మొత్తం రసాన్ని తీసి పక్కకు పెట్టుకుంటున్నాను. ఇలా స్ట్రైన్ చేసుకున్న తర్వాత దాన్ని మనం స్టవ్ మీద పెట్టి బాగా మరగబెట్టాలన్నమాట. మెయిన్ ఒకసారి మీరు ఈ రైనీ సీజన్లో చేసి చూడండి ఫ్రెండ్స్, చాలా మంచిది. పిల్లలకి కూడా పెట్టండి. ఇది బాగా మరగబెట్టాలన్నమాట. బాగా పొంగు వచ్చే వరకు మరగబెట్టాలి. దీనికోసం నేను ఇందాక చూపించిన ఇవి ఉన్నాయి కదా ఐటమ్స్, ఇవన్నీ మిక్సీలో వేసుకొని బాగా మెత్తగా గ్రైండ్ చేసుకోవాలి. మామూలుగానైనా మీరు రోట్లో గ్రైండ్ చేసుకోవచ్చు, కాకపోతే నేను మిక్సీలో వేస్తున్నాను. చూడండి, ఇంగ్రీడియంట్స్ మీకు ఆల్రెడీ మెన్షన్ చేశాను కదా. దీంట్లో నేను గల్ల ఉప్పు అంటారు కదండి, క్రిస్టల్ సాల్ట్, అది వేసి గ్రైండ్ చేస్తానన్నమాట. దాంతో చేస్తే మనకి బాగా పేస్ట్ అవుతుంది. చూడండి, ఇలా కచ్చబిచ్చగా పేస్ట్ అయితే సరిపోతుంది అన్నమాట. దీన్ని తీసి నేను బౌల్లో సపరేట్గా పెట్టుకున్నాను. పేస్ట్ మరీ పేస్ట్ అవనక్కర్లేదు. సో వాటర్ లేకుండా నేను మామూలుగా గ్రైండ్ చేశాను. అండ్ ఇందులో ఇవన్నీ యాడ్ చేసుకోవాలన్నమాట. ఈ పౌడరు, నెక్స్ట్ మనం మిగతా ఇంగ్రీడియంట్స్ ఏంటంటే కొంచెం కారము కాస్తనే వేసుకోండి. మిరియాలు ఆల్రెడీ ఘాటు ఉంటుంది కాబట్టి. తర్వాత కారము అన్నీ కాస్తనే వేసుకోవాలన్నమాట. ఆ తర్వాత ఇవి రెడీ చేసి పెట్టుకున్న ఆనియన్స్, కరివేపాకు, మిర్చి ఉన్నాయి కదండి, ఇవి కూడా ఇందులో వేసేయాలి. ఇవన్నీ వీటితో పాటే మరిగితే బాగుంటుంది అనమాట. ఈ చారులోనే మరగాలి ఇదంతా మొత్తం, అందుకే ఇందులో వేస్తున్నాను ఈ ఇంగ్రీడియంట్స్ అన్నీను. సో బాగా కలపండి. దీన్ని కాసేపు బాగా మరగబెట్టాలన్నమాట. కనీసం 15 నిమిషాల పాటు మరగాలండి. అలా మరుగుతేనే చారులోని మంచి ఫ్లేవర్ అనేది దిగుతుంది అనమాట. సాల్ట్ ఆల్రెడీ అందాకలో వేసేసాను కదా నేను మిక్సీలో, సో అందుకే నేను యాడ్ చేసుకోవట్లేదు. మీకు కావలిస్తే టేస్ట్కి తగ్గట్టు యాడ్ చేయండి. చూడండి, ఇది బాగా మరుగుతుంది. ఇలా మరగాలన్నమాట. బాగా పొంగు వచ్చిన తర్వాత అప్పుడు మళ్ళీ దీనికి కోపు పెట్టుకున్నాను. కోపికి చూడండి నేను ఏమేమి వేసాను. కరివేపాకు, డ్రై మేతి లీవ్స్, ఆ తర్వాత వెల్లుల్లిపాయి, ఎండుమిర్చి. కోపు సాంబార్కి మనం పప్పుకి, చారుకి ఏమైతే కోపు పెడతామో అవన్నీ ఇంగ్రీడియంట్స్ వేసుకోవచ్చు, మీ చాయిస్ అనమాట. నేను ఇంగువ కూడా కాస్త వేసాను. సో ఇది బాగా చూడండి ఇలాగ ఫ్రై అయిన తర్వాత అప్పుడు మనం ఇందులోకి వేసేద్దాం. నేను వేసేసాను కోపు. ఇదనమాట రెడీ అయిపోయింది. చూస్తున్నారు కదండి, వేడివేడి అన్నంలోకి చాలా బాగుంటుంది. దీనికి సైడ్ డిష్గా మీరు వడియాలు కానీ, అప్పడాలు కానీ, లేదంటే ఏదైనా ఫ్రై రెసిపీ, కర్రీస్ ఉంటాయి కదా, ఆలూ ఫ్రై, ఇలాంటివి చాలా బాగుంటుంది అనమాట. ఈ రెసిపీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.